เกิดเสียง อย่างวันเนี้ยเพลงนึ่งออกแล้วก็ยังมีเพลงต่อมาแหม เนี่ย ทำหื้อผู้ฟังฟังเสียงรสชาติฟังบ่ได้สับดี อันนี้ก็จ้วยแก้ไขเนาะ ตางเทคนิค เปื้อหื้อผู้ฟังได้ฟังรายการธรรมะอย่างชัดเจน ญาติโยม เพราะว่าวิทยุนั้นเฮาถือว่าเป๋นกระบอกเสียงของก๋านเผยแผ่ธรรมเป๋นอย่างดี หรือเฮามีก๋านมีงานตี้ไหนก็จะได้ไปจ้วยประชาสัมพันธ์ ถ้าวิทยุเฮามันรวน หรือเสียงมันก่อกวน เสียงบ่ชัดเจน ก็ผู้ฟังก็เสียรสชาติในก๋านฟังอรรถรสธรรมคำสอนขององค์พระสัมมาสัมพุทธเจ้า และก็ผู้จัดรายก๋านก็เสีย เรียกว่าเสียมุด เสียอันกำอู้กำจ๋าไป เนี่ย ญาติโยมท่านสาธุชน ทุกสิ่งทุกอย่างนั้น เมื่อเฮาใจ๊เทคโนโลยีเกี่ยวกับตางวิทยาศาสตร์กับก๋านคลื่นสื่อสารตังหลายตังปวงเนี่ย เฮาจะหื้อมันเดะเหมือนเฮาขี่ม้ากาบกล้วยนี่บ่ได้ แต่ก่อนเฮาเป๋นละอ่อนขี่ม้ากาบกล้วยนะ ปลบ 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 เฮาบังคับไปไหนก็ได้ ญาติโยม แต่ว่าบ่าเดี่ยวนี้เฮางมเอา งมเอาคลื่น งมเอาเสียง ตี้มันมาต๋ามสาย ต๋ามอากาศ ต๋ามลม ต๋ามไฟ นะญาติโยม เมื่ออันใดอันนึ่งมันขัดข้องไป เฮาก็ต้องทำใจ๋นะญาติโยมเน่อ ทำใจ๋ ทำใจ๋กั๋น เอาละ ก็วันเสาร์ตี้ 12 เน่อญาติโยมเน่อ เสาร์ตี้ 12 เดือนกันยายนนี้ เฮามีนัดกั๋นฟังธรรมะ ธรรมสัญจรใหญ่ ครั้งใหญ่ตี้สุดประจ๋ำปี๋ ณ ตี้บริเวณอนุสาวรีย์พระเจ้าฝาง พระนางสามถิว ตี้ตรงหน้าวัดพระบาทอุดม บริเวณนั้นเป๋นบริเวณลานกว้าง เป๋นตี้ร่มรื่น ญาติโยม เฮาจะได้เอาเต็นท์เอาหยังมากาง ร่วมกับเทศบาล แล้วก็ทำเป๋นโรงทาน ทำเป๋นก๋านต้อนรับโรงน้ำ แล้วก็วันนั้นก็จะเริ่มตั้งแต่ 9 โมงเป๋นต้นไป เมื่อท่านผู้จัดรายก๋านจากสถานีต่างๆ เปิ้นจะเดินทางล่วงหน้า จะมาฉันภัตตาหารเพลตี้วัดพระบาทอุดม แล้วก็ลงไปประชาสัมพันธ์ เชิญชวนญาติโยมท่านสาธุชน ได้ร่วมทำบุญกั๋นเตสน์ธรรมสัญจรกั๋นใหญ่นะญาติโยมเน่อ กั๋นใหญ่ เพื่อปัจจัยนั้นก็เป๋นก๋านบำรุงสถานี เป๋นค่าไฟฟ้า ค่าอินเทอร์เน็ต ค่าซ่อมแซมต่างๆ วันนั้นก็เจิญญาติโยมท่านสาธุชนผู้ติดต๋ามรายก๋าน จะอยู่ตี้ไหนก็ได้เน่อ ปี้น้องบ้านต้ามะแกง ปี้น้องอยู่ต๋ามขอบๆ อำเภอแม่อาย อำเภอฝาง มีผลหมากรากไม้ บ่าเต้าบ่าแตง ฟักแฟงแตงเต้าหยังเอามาเน่อ เฮาจะได้มอบเป๋นของขวัญปั๋นหื้อแก่ครูบาอาจ๋ารย์ ตี้เดินทางมาจากอำเภอจังหวัดต่างๆ ตี้จะมา เรียกว่ามาโชว์ตั๋วก็ได้ ญาติโยม โชว์ตั๋ว โชว์เสียง พบปะญาติโยม หื้อข้อคิดธรรมะ อันตี้เป๋นหลักตี้จะหื้อธรรมะนั้นก็คือ ท่านพระครูอภิวัฒนวิกรม อาจ๋ารย์บรรยงนี่จะหื้อเป๋นหลักธรรมะ หลวงพ่อพระครูปฏิภาณ นี่เวียงป่าเป้านี่จะเป๋นหลักธรรมะ ท่านตุ๊ปี้ดอย ตุ๊ลุงดอยนี่ก็จะเป๋นโฆษกประชาสัมพันธ์ตลอดงาน นี่ญาติโยมนะ ก็มีหลายรูปหลายต๋นหลายองค์ตี้จะมา เฮาก็มีของฝากของกำนัล คณะผู้จัดทำรายก๋านส่วนมากก็จะเป๋นพระเจ้าพระสงฆ์ผู้มีความชำนิชำนาญ ในก๋านเตสน์ธรรมแสดงธรรมตี้ออกรายก๋านคลื่นสีขาวนี่ญาติโยม ก็มากั๋นหลายรูป เฮาก็มีของฝากจากเมืองฝาง แม่อาย ไชยปราการ ปี้น้องมีส้มก็เอาส้มมาเน่อ ใส่กล่อง กล่องละ 5 กิโล 5 กิโล เอาส้มใส่กล่อง ใผมีหอมแดงก็หอมแดงมา ใผมีหอมขาวก็หอมขาวมา ฟักแฟงแตงเต้า เอามาเป๋นกัณฑ์เทศน์ ญาติโยม กัณฑ์เทศน์ใหญ่ ใผมีอันนั้น บ่าตื่นหลวง บ่าสะท้อนตี้ยังบ่โล่งเต๊อะ เอามาเน่อ ป้อน้อยมี เอามาร่วมกั๋นทำบุญ ก่อนตี้เฮาจะไปเตสน์เวลา 13 นาฬิกาเนี่ย ญาติโยม 13 นาฬิกานี่ เฮาก็มาร่วมกั๋นฉันเพล ฉันเพลแล้ว ญาติโยมตี้เริ่มเดินมาล่วงหน้าเนี่ย เฮาก็จะรับประทานอาหารกลางวันแบบโรงทานนะ ญาติโยมเน่อ แบบโรงทานอาจจะเป๋นข้าวกล่อง อาจจะเป๋นอาหารจานด่วน มอบหมายหื้อปี้น้องญาติโยม ปี้น้องเฮาได้มาร่วมกั๋นจัดอาหารจานด่วนโรงทาน แล้วก็เป๋นของหวาน เป๋นน้ำปานะ และอาหารตี้เป๋นขนมห่อ ขนมห่อนี่ก็ตั้งหลักไว้ข้าวต้มคาราบาวเน่อ ข้าวต้มคาราบาวของปี้น้องบ้านปางปอย ข้าวกั๋นจิ๊น ข้าวกั๋นจิ๊นนี่ก็เอิ้นไปหาคุณโยมนิพามนเทียนนะ นิพามนเทียน บ้านตำบลม่อนปิ่นเฮา แล้วก็แม่คำเครือการุณวงศ์ เฮาก็จะได้ตระเตรียมกั๋นใก้ๆ ปะนะ วันตี้ 10 วันศีลนี่ก็ เฮาก็จะได้พร้อมกั๋นละ เตรียมจัดแจ๋งแต่งดาต่างๆ นี่เป๋นก๋านเตรียมความพร้อม แล้วก็วันตี้ 10 นี่เฮาก็จะได้กางตงกางเต็นท์ เครื่องเสียงตั้งไว้ หื้อบริการหื้อแก่ครูบาอาจ๋ารย์ตี้เดินทางมาจากทิศต่างๆ ญาติโยมมาหื้อธรรมะ ครูบาอาจ๋ารย์ตี้เปิ้นจัดรายก๋านเปิ้นมานี่บ่ใจ้มาดายเน่อญาติโยมนะ บ่ใจ้มาดายมาเปล่า เปิ้นก็หิ้ววิทยุพ่อง ของตี้เป๋นอาหารแห้ง ข้าวสารอาหารแห้ง มาเป๋นของรางวัล จับรางวัลปั๋นหื้อแก่ญาติโยม ท่านสาธุชนตังหลาย เป๋นก๋านสนุกสนานอย่างปี๋ก่อนก๋านตี้ผ่านมา ญาติโยม มีก๋านทำปัญหา ก๋านตอบปัญหา ก๋านเล่นเกม หลังจากตี้หื้อธรรมะเป๋นหลักแล้ว เฮาก็จะได้มาร่วมฟังธรรมะสัญจร โดยงานนี้ก็จะได้อาราธนาเจ้าคณะพระสังฆาธิการ เจ้าคณะตำบล ประธานหน่วยอบรม ประชาชนประจ๋ำตำบล อำเภอฝางเฮาทุกตำบลน่ะ ได้มาร่วมเป๋นก๋านต้อนฮับแขกมาพาไป ตี้เปิ้นได้เสียสละเวลามาร่วมในก๋านจัดธรรมะสัญจรหื้อแก่ปี้น้องชาวอำเภอฝาง คลื่นวิทยุ 100.25 และก็คลื่นสีขาว ญาติโยมนะ เตรียมเนื้อเตรียมตั๋วกั๋นไว้ ก๋านได้หันสมณะ หันพระเจ้าพระสงฆ์ ได้ฟังข้อคิดเห็นธรรมะจากเปิ้นเนี่ย เปิ้นว่าเป๋นมงคลนะ ญาติโยม เป๋นมงคล ได้ฟังธรรมต๋ามก๋าลต๋ามเวลา เป๋นมงคลเกิดขึ้น มงคลก็คือความเจริญ ความรุ่งเรือง ญาติโยม สมณัญจะ เอตัมมังคลมุตตมัง ก๋านได้หันสมณะ หันครูบาอาจ๋ารย์ หันรูปร่างเปิ้นนี่ก็เป๋นมงคล ก๋านได้ฟังธรรมะต๋ามก๋าลต๋ามเวลา ธัมมัสสวนัง เอตัมมังคลมุตตมัง ก็เป๋นมงคล ก๋านได้ทำจิตเกษม จิตใจ๋ของตนเองเนี่ยสะอาดสว่างสงบ จิตเกษมก็เป๋นมงคล ก๋านได้หื้อตาน ได้หื้อตานแก่สังฆะพระสงฆ์ จะเป๋นน้ำปานะ จะเป๋นภัตตาหาร จะเป๋นเครื่องไทยตานต่างๆ ผลหมากรากไม้ สิ่งเหล่านี้ก็เป๋นมงคลนะ ญาติโยม กำว่ามงคลนี่ก็เรียกว่ามี 38 ประก๋าน มงคล 38 ญาติโยม เป๋นมงคลของพระพุทธเจ้า ก๋านได้ฟังธรรมะ ก๋านได้หันสมณะ ก๋านได้หื้อตาน ก๋านทำจิตเกษม ก๋านบ่โกรธบ่เกลียด ทำต๋นหื้อเสงี่ยมเจียมต๋น นี่เป๋นมงคลตังนั้น ญาติโยมนะ ญาติโยม เพราะฉะนั้นก็มงคลตังหลายตังปวงเนี่ย มันจะเกิดขึ้นมีขึ้นกับต๋นตั๋วเฮาเนี่ย อยู่ตี้ตั๋วเฮาทำ อยู่ตี้ตั๋วเฮาได้ประพฤติปฏิบัติ ทีนี้มงคลตี้ก๋านก่อนตี้จะเกิดพุทธศาสนา เป๋นศาสนาพราหมณ์ ศาสนาฮินดู ตี้ได้สืบสานกั๋นมาว่า ตึงวันตึงวันเนี่ย มงคลมีสามประก๋านนะ เปิ้นเล่าขานในหนังสือหรือธรรมตี้เฮาเตสน์วันสงกรานต์ปี๋ใหม่ว่า มีมงคลตี้เกิดขึ้นนั้นก็คือมีสามประก๋าน เปิ้นได้ผูกเป๋นปริศนาปัญหาว่า ต๋อนเจ๊ามงคลของคนเฮาอยู่ตี้ไหน เออ ต๋อนเจ๊ามงคลของเฮาอยู่ตี้หน้า ตื่นมาจะต้องล้างหน้าล้างต๋า ขัดสีฉวีวรรณ แปรงฟัน ญาติโยม ล้างหน้าล้างต๋า ขัดสีฉวีวรรณ แต่ก่อนครูบาอาจ๋ารย์โบราณเปิ้นยังมีคาถาเสกน้ำล้างหน้านะ เสกน้ำล้างหน้า วันนี้หันหน้าไปตี้ไหน เป๋นหน้ายิ้ม หน้าแจ่ม หน้าใส หน้าหงาย หน้าหงาย เรียกว่าหน้าหงาย หน้าเตวดา บ่ใจ้หน้าบูดตึ๊เยื้อเอว บ่ใจ้ละ ญาติโยม บ่ใจ้เป๋นมงคล หน้าบูด หน้าเบี้ยว อย่างอัน อย่างขี้ส้วนี่นะ เออ บ่เป๋นมงคลน่ะ เปิ้นว่าหน้าหงาย หน้าหงาย หน้าเตวดา เนี่ย ตื่นเจ๊าขึ้นมา หื้อล้างหน้าล้างต๋า ขัดสีฉวีวรรณ เผ้าผมตี้มันนอนตลอดทั้งคืน กิ้งไปกิ้งมาเนี่ย ผมยุ่ง อ๋อ ผมยุ่งก็หวีผมหวีเก๊า และขวนผมนี่มันมีเน่อ ญาติโยมตี้เป๋นสตรีนะ ขวนผมเนี่ยเปิ้นเอาดอกมะลิ ดอกหอมมาเกล้า แล้วก็ใส่ดอกเข้าไปหื้อเป๋นมงคลกี้ หื้อมันกี้ จะไปหน้าบูดหน้าบึ้งตึ๊เยื้อเอว โอ้ จะก๊าจะขาย จะเป๋นป้อก๊าแม่ขาย คันหน้าบูดอะ ใผบ่เข้าร้านละ ญาติโยมนะ บ่เข้าร้าน ทำจิตหื้อแจ่มใส ทำต๋นหื้อเป๋นมงคล อันนี้ศาสนาพราหมณ์ว่าตื่นเจ๊าหื้อล้างหน้า ก๋างวันมงคลอยู่ตี้ไหน ก๋างวันมงคลอยู่ตี้หน้าอก ญาติโยม อยู่ตี้ใจ๋ของเฮาเนี่ย เออ เปิ้นบ่หื้อใจ๋ฮ้อน ใจ๋เหี้ยม ใจ๋เกรียม เปิ้นจะเอาน้ำลูบอก เอาแป้งหอมมาพรม มาประ มาทา มาพรมตี้หน้าอก หื้อจิตใจ๋ชื่นแจ่มใส น้ำตี้เอามาพรมหน้าอกนะ เปิ้นแจ้ด้วยนี่ ดอกมะลิของหอม ดอกมะลิ ดอกเกสวาเนี่ย เอาแจ้แล้วก็เอามาประพรมหน้าอก หน้าอก แล้วก็ทำจิตใจ๋หื้อแช่มชื่นเบิกบาน นี่หน้าอกเป๋นมงคลสำหรับก๋างวัน สำหรับก๋างเมื่อคืนน่ะ มงคลอยู่ตี้ไหน มงคลอยู่ตี้ตี๋นเน่อ ญาติ อยู่ตี้เท้า ก่อนจะหลับจะนอนหื้อเช็ดเท้าเช็ดตี๋น ล้างหื้อสะอาด แล้วก้อยเข้าไปพักผ่อนหลับนอนนะ ตี้นอนเนี่ยก็หื้อสะอาดเน่อ ญาติโยม หมอนก็ต้องเอาไปตึงไปตาก จะไปหื้อมันมีก้าขี้ไคล เรียกว่าหมอนขี้ไคลอะ เสื้อก็บ่มี โอ้ หมอนขี้ไคลเรียกว่าหมอนติดแอร์ หมอนติดแอร์ เพราะฉะนั้นห้องหับห้องนอนเนี่ย หื้อมีกลิ่นหอม ญาติโยม ผ้านุ่ง ผ้าห่ม ผ้าปูนอน หื้อไปเอาไปซัก ไปตึงไปตาก หื้อมันได้แดดได้ลม จะไปหื้อมันเหม็นตึเหม็นตึงเนาะ ญาติโยม ก๋านเหม็น กลิ่นเหม็นตึเหม็นตึงเนี่ย ตั๋วเก่านี่มันบ่เหม็น ญาติโยม สุมาเต๊อะ ตดตั๋วเองนี่ยังบ่เหม็น ยังบ่เดือดเนาะ หาว่าดีหมดอะ ตั๋วเก่านี่นะ แต่คนเข้าไปหาอยู่ใก้ชิดอะ เหม็นอะ เหม็นกลิ่นตึกลิ่นตึง เหม็นกลิ่นสิบสาบสาง ยิ่งไปหวดบุหรี่แหม เอ้า ควันบุหรี่ไปติด ติดเสื้อติดผ้า ไปหวดเหล้าหวดยา เหม็นน่ะ ญาติโยมนะ ติดเสื้อติดผ้า ติดปากติดฟัน เพราะฉะนั้นเฮาเป๋นลูกศิษย์ของพระพุทธเจ้า บ่ว่าฆราวาสญาติโยม อุบาสกอุบาสิกา รักษาร่างก๋ายหื้อสะอาดนะ รักษาร่างก๋ายหื้อสะอาด ล้างหน้าล้างต๋าแปรงฟัน ก่อนจะเข้าหลับเข้านอนหื้อสร้างมงคลเกิดขึ้นกับตั๋ว ล้างเท้าเช็ดเท้า ล้างเท้าเช็ดเท้า และขอเสนอแหมอย่างนึ่งว่า เท้าของเฮาเนี่ยญาติโยมนะ ถ้าเฮามีโอกาสใส่รองเท้า ใส่ถุงตี๋นละ ถุงตี๋นรองเท้าบ่ว่าละ ใส่ถุงเท้า ถุงเท้าเนี่ยเปิ้นป้องกั๋นเท้าเฮาไปทุบไปต๋ำ ไปทุบไปต๋ำ อย่างหลวงพ่อเปิ้นก็บอกว่าหลวงพ่อมีเบาหวานน้ำต๋าลนักนะ หลวงพ่อระวังเน่อ จะไปหื้อมันเป๋นแผล ตี้เท้า ตี้ตี๋น ตี้มือ ตี๋นหลวงพ่อน่ะ เท้าหลวงพ่อน่ะ เปิ้นว่าหื้อใส่รองเท้า แล้วก็ใส่ถุงเท้า ถุงเท้านี่ญาติโยมมันเป๋นถุงเท้าสั้นก็มี ถุงเท้ายาว เมื่อเฮาเข้าเถิงฤดูร้อนฤดูฝน หื้อใจ๊ถุงเท้าสั้น มันไปแค่ตี้ต๋าตุ่มเนี่ย ตี้ต๋าตี๋นต๋าตุ่มเนี่ย มันมีขายเน่อ ปุ้น ปวดตังแม่สาย ตังกาดแม่สาย ต้าขี้เหล็ก เปิ้นขายเป๋นแพ็คเป๋นแพ็ค เฮาก็ซื้อมา ซื้อมาใจ๊ได้หลายเตื้อ ใส่รองเท้าไปตี้หั้นตี้นี่ เมืองฝรั่งนี่เปิ้นใส่รองเท้า ใส่ถุงเท้าหมดเน่อญาติโยมเน่อ บ่ว่าฮ้อน บ่ว่าหนาว บ่ว่าหญิง บ่ว่าชาย เด็กขาอ่อนน้อย ตี๋นเปิ้นเนี่ยเปิ้นจะสะอาดอยู่ตลอดเวลา รักษาเท้า รักษาตี๋น โอ้ อันนี้ตี๋นก็บ่ล้าง เล็บก็บ่ตัด ตี๋นดำคึลึ ญาติโยม ไปตี้ไหนมาตี้ไหนตี้เบาเนี่ย โอ้ ตี๋นโบนโคกโลก อย่างยางรถแทรกเตอร์ อย่างยางรถแทรกเตอร์ เพราะหยัง เพราะเมา โสนเข้าตี้นอนละ เออ เสาตี้นอนน่ะ นอนขนบึกบึกบึก เหม็นขี้ห่า น้ำกะน้ำลายย้อย โอ้ น่าสมเพชเวทนา ญาติโยมบ่รักษาสุขภาพร่างกายของตั๋วเองตั๋วเก่า นี่ต้องระมัดระวัง เอาละ สรุปแล้วว่าราศีของคนเฮาจะมีสง่าราศี ญาติโยม นึ่ง หื้อรักษามงคลสำหรับมงคลตี้ก๋านก่อนตี้จะเกิดพุทธศาสนา ตื่นมาล้างหน้าล้างต๋า ก๋างวันก็บ่หื้อมันจิตไวใจ๋สั่น เอาแป้งเอาหยังมาประมาพรมหน้าอกของตนเอง ต๋อนก๋างคืนจะเข้าหลับเข้านอน ว่าจะไปตี้ไหนมาเนี่ย ถือว่าเป๋นประเพณีรักษาสุขภาพ ล้างตี๋นก่อน ล้างเท้าก่อน แล้วก็ค่อยเข้าไปหลับไปนอนพักผ่อน ตี้นอนก็ญาติโยมเหมือนกั๋นเน่อ เฮาก็ต้องดูว่าตี้นอนจุดไหนตี้มันหลับอิ่มนะ ตี้ไหนมันหลับอิ่ม มันหลับแล้วอิ่มอกอิ่มใจ๋ มีลมพัดเย็นสบาย บ่ใจ้ว่านอนตี้อับคุดคู้เนาะ เหม็นกลิ่นอับกลิ่นหยัง ในห้องก็รกรุงรังไปด้วยสิ่งของนานาต่างๆ โอ้ ญาติโยมนะ มันบ่เป๋นตี้สุขภาพก๋ายสุขภาพใจ๋เกิดขึ้น นี่ต้องระมัดระวัง ญาติโยม เรื่องของสุขภาพ นี่ฝากไว้ เอาละ วันนี้จะเอาธรรมะทางสุขใจ๋มาฝากก่อนจะจากกั๋นเรื่องนึ่ง ฝากญาติโยม วันนี้ธรรมะทางสุขใจ๋เปิ้นว่าชีวิตเหมือนรถยนต์นะ ญาติโยมนะ ชีวิตเฮานี่เหมือนรถยนต์ เปิ้นบอกว่า ศรียนต์ คือชีวิตร่างกายของเขาเนี่ยแล่นออกจากสถานีเกิด แวะต๋ามรายทางตี้หั้นพ่องตี้นี่พ่อง แล้วก็ไปจอดตี้ปลายสถานี ตี้จอดกั๋นก็คือต๋ายด้วยกั๋นทุกคน เมื่อจอดสถานีแน่นิ่งแล้ว จิตใจ๋ซึ่งเหมือนกับคนโดยสาร และคนขับเนี่ยก็จะก๋ายจากก๋ายนี้ไปโดยบ่อาลัยใยดี บ่อาลัยใยดีต่อร่างก๋าย ฮู้อย่างอี้แล้วคนเฮาก็ควรฝึกหัดเป๋นคนปล่อยปละละวางเหียพ่อง บ่ควรตี้จะบรรทุกเอาทุกสิ่งทุกอย่างมาไว้จ๋นเพียบนักในรถนั้น เพราะบางทีคนเฮาก็เผลอเก็บเอาอารมณ์ตี้บ่เป๋นประโยชน์ เข้ามาสู่ มาหมักมาสมมสมองในใจ๋ เช่นว่ากำนินทาว่าร้าย กำด่าทอต่างๆ คนเฮาหลงเก็บเอามา นอนกึ๊ดจ๋นกลัดกลุ้มใจ๋ เป๋นแรมปี๋แรมเดือน ชีวิตนี้จึงค่ำคร่าทรุดโทรมไปเพราะเหตุนี้ ญาติโยม ฉะนั้นก๋านดำรงชีวิตอยู่ในโลกนี้บ่ใจ้เรื่องสบาย แต่เป๋นเรื่องตี้จะต้องใจ๊ความอดทนอยู่ตลอดชีวิต คนเฮาตี้เข้า